안녕하세요, 여러분. 저는 경기도 성남의 처녀보살입니다. 사람이 이렇게 네. 뭔가 화려하다 그래야 되나요? 이런 음. 것도 뭔가 사주나 뭐 이런 기운에 있나요, 이 사람이? 있죠. 어떤 좀 기운이 있어야 이 사람이 좀 화려하고 뭔가 좀 그런 게 좀 티가 나는 사람이에요? 좀 신의 기운이 많은 사람들. 신의 기운이 있는 사람들, 그런 사람들이 끼가 많잖아요. 그래요? 그리고 이제 화려한 일을 해야 되는 사람이 있고. 근데 아, 거의 신기하고 거의 연관이 돼 있죠. 그래서 제가 오늘 사주 하나 가져왔는데 네네. 이 사람은 어떤 좀 화려함을 가지고 있는지 한번 봐주세요. 자, 불러드릴게요. 네. 남자분이시고 네. 다 웃습니다. 의뢰생의 나는 11월하고 9일날 웃습니다. 다 육천전 안으로 범 같은 신령님들, 초록 같은 신령님들 다 합의 받으시고 다 오른 공수 나르시고 바른 공수 나르세요. 이 사람 이렇게 봤을 때 굉장히 빛이 네. 후광이 네. 엄청나게 이렇게 아, 그래요? 보여요. 화려한 사람이네요, 그러면? 엄청 화려한 사람이죠. 화려한 사람이다. 그리고 이 사람은 동서사방으로 네. 타국멀리도 가고 동서사방으로 막 움직여야 돼. 그런 사람이에요? 음. 그게 뭔가 이 화려함이 본인의 재능인가요? 아니면 누군가 도와주는 건가요? 재능이 엄청 많죠. 그런 끼가 많죠. 이 사람 같은 이 경우는. 사람이. 근데 그걸 이제 본인이 잘 이끌어갈 수 있어요, 이 사람은? 이 사람 같은 경우는 지금 잘하고 있는 것 같은데요? 지금 현재? 왜냐면 이게 후광이라는 게 엄청 이렇게 조금 있는 사람이 있고 이렇게 엄청 많은 사람이 있는데 네네. 이 사람은 후광이 이렇게 엄청나요. 엄청. 엄청나요. 그래서 이 사람 같은 경우는 어떻게 보면 연예인을 한다면 이 사람은 엄청나게 크게 될 사람이지. 크게 될 사람이다. 만약에 개성한다. 일반인이면? 이 사람은 만약에 일반인이다. 그러면 뭐 예를 들어서 재벌이나 이제 이런 쪽으로 볼 수도 있죠. 아니면 본인이 뭔가 혼자서 뭐 자수성가 해가지고 엄청나게 이제 뭐 사업을 하거나 이제 금전으로도 그렇고 이 사람 자체가 열심히 본인이 노력을 많이 해서 여기까지 치고 올라가지 않았나? 그러면은 이 사람은 좀 어떤 좀 사람이에요? 뭐 성격이나 뭐 이런 거? 성격 네. 이 사람 같은 경우는 철두철미한 사람이고 어떻게 보면 굉장히 얌전한 것 같은데도 네네네. 그렇지 않아요. 그래요. 그리고 올라가네요. 그렇죠. 그리고 이 사람 같은 경우는 혼자서 굉장히 뭐 여러 명하고 이렇게 같이 있으면 힘들 것 같아. 나 혼자서도 해낼 수 있는 사람. 그래요? 그러니까 여러 명이랑 같이 해도 시너지 효과가 낮으면은 네네네. 혼자서 개인 플레이에 더 강한 사람. 이 사람이요? 개인 플레이에. 그래서 막 그런 스트레스 받고 네. 예를 들어서 뭐 이런 사람들하고 같이 있다면 단체 생활 같은 걸 하잖아요. 네네네. 근데 그거는 조금 힘들 것 같아. 그래요? 왜요? 이게 본인이 뭔가. 그러니까 그런 또 사람들한테 구애받고 눈치 받고 이런 거 굉장히 또 싫어하는 사람이기 때문에 제가 볼 때는 이런 단체 생활에는 힘들어하고 하긴 하지만은 뭐 주어진 일은 하긴 하지만은 제가 볼 때는 혼자서 그냥 개인이 옆에서 그냥 뭐 혼자서 뭐 하라고 하면 열심히 혼자 하고 눈치 안 보고 이렇게 하는 성격이라 그러니까 조용한 성격인 거 내성적인 성격이기 때문에 그 사람이 더 그럴 수밖에 없지. 이 사람 그 선생님이 말씀대로 후광이 엄청난 사람이에요. 이 그래요? 정도로 유명한 사람이에요. 근데 이분 그러면 TV에서 보여지는 모습은 얼마나 좀 진실성이 있을까요? 진실성? 근데 원래 방송이다 보면은 다 조금 사람들이 좀 감추는 게 있잖아요. 그쵸? 그건 근데 당연하죠. 이 사람 같은 경우는 뭐 제가 볼 때는 그냥 연예인이에요. 연예인? 네, 맞아요. 엄청 유명한 사람이에요. 뭐 유명하다면 연예인 아니면 뭐 그런 쪽이지. 근데 제가 볼 때는 팬 관리 이런 거는 철두철미하게 하는 것 같아. 본인이 그런 구설이 드는 거에 굉장히 무서워하는 사람이라 자기가 그런 팬심 같은 거 있잖아요. 그런 거는 자기가 뭐 거만하게까지 막 이렇게는 안 할 것 같아요. 이미지 메이킹 정도는 한다. 그렇죠.
이 사람 이성적인 것 좀 물어볼게요. 후광이 엄청난 사람인데 이성우는 좀 있을까요? 이거? 여자 만나면 좀 힘들 것 같아요. 누가 여자가? 아니 이 사람이 여자를 만나면 어... 왜냐면은 인기가 하락으로 내려가지. 아, 떨어지지. 만나면? 여자를 만나면. 아 여자 만나면? 지금 안 만나고 있을까요? 제가 볼 때 만날 것 같지는 않아요. 아 이분이 안 만나는 거야? 아니면 이 사람이 안 만나지. 스캔들 나는 자체를 무서워하기 때문에. 굳이 뭐 내가 이 사람을 연애를 해서 뭐하지? 이제 이런 것들이 굉장히 큰 것 같아요. 아직은 근데 이분이 그러면은 뭔가 이성적인 것보다 일이 우선인 일이 우선인 거죠. 왜냐면 이 일로 이 사람이 스트레스를 풀거든. 내가 사랑받고 있다라는 거를 자기가 느끼기 때문에 내가 여자를 두고 이제 이렇게 만약에 엄청 유명한 사람이라고 하셨잖아요. 네네네. 그런 거에 굉장히 무서워하는 사람이지. 올해 이제 얼마 안 남았는데 올해 좀 하반기 운은 좀 어때요? 나쁘지 않아요. 그래도 아홉수인데도 제가 볼 때는 엄청나게 이 사람이 바쁘게 움직일 것처럼 보여져요. 지금 현재도요? 응. 아 뭔가 그런 거에 대해서 아무튼 뭐 바쁘면 좀 지칠 수도 있고 하는데 현재 좀 기운은 어때요 이분? 이 사람이 나쁘진 않고 네. 또 지금 잠깐 주춤했다가 잠깐 방송에 나오진 않았다가 다시 복귀를 하는 그런 운에 들었거든요. 하반기 운에 다시 뭔가 뭐 해외를 가든지 네네. 뭔가 열심히 자기가 엄청 바쁘게 움직이는 그런 하반기 지금 잠깐 주춤했다가 다시 활동을 하는 그런 운에 지금 들었죠. 그거를 그러면은 내후년까지 잘 끌고 갈 수 있어요? 쭉 이거? 가죠. 알겠습니다. 누군지 알려드릴게요. 네. 그 BTS는 아시죠? 방탄소년단. 옛날에 우리 조카가 거기 부산에 데려다 달라고 해서 한번 데려다 준 적 있어요. 아 진짜? 죽다 살아났어. 거기 갔다가 내가. 거기 멤버인 B예요. 그건 모르겠고. B. 정민인가 종민인가 이렇게 걔. 생겼어요. 오 잘생겼다. 아니, 엄청 꽃미남이네. 잘생겼어요. 꽃미남이네. 최고네. 엄청 잘생겼어요 이분. 이분 요즘 활동 진짜 많이 하고 있어요. 그래가지고 기운이 어떤지 한번 해가지고 가져와 봤거든요. 그래서 올해 그러니까 언제가 이분의 솔직히 BTS는 정점을 이미 찍었잖아요. 언제가 이분의 정점이에요 그러면? 해체만 안 하면. 근데 뭐 예를 들어서 군대 갔다 올 시기고 어차피 군대 갔다 왔어요 그분은? 아 이분 안 갔어요. 안 갔어요? 멤버들은 가고 갔어요? 있어요. 가고 있어요. 그러니까 지금 막 한참 인기 끌 때 군대 가게 되면 이제 이게 힘들어지잖아요 연예인은. 근데 제가 볼 때는 만약에 군대 끌려가면 이제 끝이지. 군대 끌려가면. 아 진짜 아니 선생님 아까 그거 말씀하시잖아요. 뭔가 단체 생활보다는 개인의 기운이 더 좋다고 했는데 네네. 그건 왜 그렇게 말씀해 주신 거예요 뭔가? 노래면 노래. 이 사람이 모든 걸 다 해낼 수 있는 사람. 왜냐면 보컬이냐 아니면 뭐 춤 잘 추는 사람이냐 단체 생활에도 춤 잘 추는 사람이 있고 노래 잘하는 애들이 있잖아. 근데 얘 같은 경우는 노래 쪽으로 많이 풀고 가는 것 같아요. 아 진짜 그래서 좀 혼자가 그러니까 저는 궁금한 게 그거예요. BTS를 안 해도 혼자 잘 먹고 잘 그거 잘 혼자 먹고 잘 사는 거지. 뭔가 그룹 활동보다는 네네. 나는 BTS가 더 잘 어울린다고 생각했는데 뭔가 혼자가 더 나아. 혼자도 네. 뜰 수 있는 사주지. 혼자도 이분 아마 군대를 가긴 갈 거예요. 가겠죠. 안 이제 가진 조만간 않겠지. 갈 건데 어. 만약에 이 2년 안에 간다고 쳐요. 그러면 이 사람 3년 뒤, 4년 뒤 운은 좀 어때요? 제가 볼 때 조금 힘들지 않을까? 근데 우리나라에선 조금은 식을 수 있어. 근데 세계적으로 이 사람은 알려져 있는 사람 아니에요? 아, 그쵸? 세계적으로. 그러니까 거기서는 이제 나오면은 세계적으로는 인기가 있을지 몰라도, 우리나라 사람들한테는 계속 아이들이 나오니까, 아이돌이. 거기서는 조금 주춤해지지 않을까? 오히려 그러면 나가는 게 나아요, 바깥으로? 갔다 와서는 군대를? 갔다 와서 밖으로, 예, 해외로 활동을 해외로 하는 게 좋죠, 이 사람은. 해외로 하는 게 훨씬 낫다. 이분 아까 제가 이성훈 물어봤잖아요. 네네. 이분이 뭐 당연히 이렇게 생겼으니까 그쵸. 이렇게 잘생겼으니까 열애설이 뭐 꾸준히 터지긴 했어요. 그쵸. 그래서 그때마다 소속사는 뭐 아무 말도 아니라고. 안 해요. 얘기를. 네네네. 뭐 아니면 아니다, 뭐 맞다면 맞다, 뭐 얘기를 해도 얘기를 안 하는데 이분은 이성적인 그 관심은 있어요. 있는데 스캔들이 나는 게 너무 이제 싫으니까
그거를 자꾸 시시하는 게 있죠. 언제쯤 여자가 들어올까요, 이 사람한테? 여자는 항상 들어오죠. 항상 들어오지. 들어오는데 본인이 본인이 이제 뭔가- 사귄다 이런 거? 뭔가 딱 이렇게 선택을 한다 뭐 이런 건 언제쯤 좀 제가 볼 때는 한 35? 아, 조금 지나가야 돼요. 뭔가 자기의 자리를 잡고 하겠다는 말씀이세요? 그것도 있지만 네네. 자기가 조금 여자를 싫어하는 건 아닌데 팬들 때문에 네네네. 만약에 인기가 떨어질 것 같은 그런 게 무서우니까 그게 인기가 떨어지잖아요. 연애를 한다 이러면은 아무래도 스캔들이 나거나 하면 네네. 팬들한테 아무래도 배신감 이런 것 때문에 인기가 또 떨어질 수 있잖아요. 그래서 일부러 공개적으로는 안 하는 것 같고 좀 지나고 한 35, 6 이 정도 되면은 어느 정도 인기가 좀 수그러들겠지 사람인데. 그쵸. 그 운기도 제가 볼 때는 이게 쭉 올라가다가 30자, 40자로 가면 이 사람이 좀 시그러들 수밖에 없어요. 시그러들 수밖에 없다. 초년에는 확 치고 올라가는데 군대 갔다 오고 나면은 조금 시들어지지 않을까. 구설은 없어요. 이렇게 잘 나가면 구설이 있을 수밖에 없죠. 시기 질투를 할 수도 있잖아요. 시기 질투도 많고. 좀 그런 게 언제쯤 좀 들어올 수도 있을까요, 이거? 그래서 올해 수, 내년 수는 그래도 잘 넘어갈 것 같고요. 이제 이 사람이 활동하면서 조금 30 지금 9이니까 31, 2까지는 항상 조심을 많이 하셔야 돼요. 그리고 뭐 예를 들어서 뭐 군대 안 가려고 좀 빼려고 하거나 그런 것들 있잖아요. 뭐 그런 거에서 조금 있지 않을까? 그런 거 병역 비리 이런 거 조금 있지 않을까 싶어요. 그런 구설이. 뭐 그거 말고는 뭐 조심해야 될 점 없을까요? 크게 뭐 문제는 없는데 사고수가 좀 비치니까 어떤 뭐 차 사고라든지 이런 게 좀 다치고 교통사고 뭐 이제 다리 부러지고 이런 것들 있잖아요. 뭐 이제 이런 게 있으니까 좀 조심하셔야 돼요. 알겠습니다. 감사합니다. 네.